హాయ్ అండి అందరికీ. వెల్కమ్ టు అమెరికాలో నాన్నకుట్టి ఛానల్. నేను మీ సింధు. ఇవాళ మా కొత్తింట్లో ఫ్రిడ్జ్ కొన్నాము. సో ఇదే అది శాంసంగ్ బెస్పోక్ అనే ఫ్రిడ్జ్ కొన్నాం మేము. ఇది స్మార్ట్ ఫ్యామిలీ హబ్ కలిగి ఉంటుంది. అండ్ దీనిలో వచ్చే ఫీచర్స్ ఏంటంటే ఇది చాలా డిఫరెంట్ టైప్ ఆఫ్ కలర్స్ ఉంటాయి. బ్లాక్, వైట్, మార్నింగ్ బ్లూ అలా చాలా కలర్స్ ఉంటాయి. మీరు నెట్లో కనుక సెర్చ్ చేస్తే తెలుస్తుంది. సో వీటికి ఏంటంటే మనం ఇవి ప్యానెల్స్ అనమాట. పైన ఉన్నాయి కదా, స్క్రీన్ లాగా ఉంది కదా, అదంతా ప్యానెల్స్. సో అవి కలర్స్ మనం చేంజ్ చేసుకోవచ్చు. అండ్ ఇందులో ఫ్యామిలీ హబ్ ఉన్న ప్లేస్లో కాకుండా రిమైనింగ్ ప్యానెల్స్ అన్నీ మనం కలర్ చేంజ్ చేసుకోవచ్చు అనమాట. సో నాకు కూడా ఇంకా పూర్తిగా ఇన్ఫర్మేషన్ అయితే తెలీదు. మేబీ నేను ఏమైనా రాంగ్ చెప్తే మాత్రం ఏమనుకోకండి. సో ఇప్పుడే ఇన్స్టాల్ చేస్తున్నారు, అదిగో చూడండి. ఇది మేము వచ్చేసి 23 క్యూబిక్ ఫీట్ ఫ్రిడ్జ్ అండి ఇది. సో ఇందులో 30 క్యూబిక్ ఫీట్ వరకు ఉంది. సో అంటే క్యూబిక్ ఫీట్ అంటే మనకి లోపల ఫ్రిడ్జ్లో లోపల ఈ డెప్త్ అనేది ఎక్కువ ఉంటుంది అంతే. రిమైనింగ్ ఫ్రిడ్జ్ అంతా సేమ్, ఆప్షన్స్ అన్నీ అంతా సేమ్. జస్ట్ మనకు ఆ లోతు అనేది ఎక్కువ లోతు కావాలా, తక్కువ లోతు కావాలా అని సెలెక్ట్ చేసుకోవాలి. అంటే మన ఫ్రిడ్జ్ స్పేస్ బట్టి మనం అది తీసుకుంటాం. సో మేము ఇలా తీసుకున్నాం. 23 క్యూబిక్ ఫీట్ మాకు అయితే కరెక్ట్గా మాకున్న ప్లేస్లో ఎగ్జాక్ట్గా సరిపోతుంది. సో అందుకని అలా తీసుకున్నాం. సో ఫైనల్లీ మొత్తానికి ఫ్రిడ్జ్ పెట్టేశారు, ఆన్ చేశారు. ఇక్కడ ఫ్రిడ్జ్ తెచ్చేటప్పుడు కింద గీతలు పడకుండా వీళ్ళు బెల్ట్స్ లాంటివి వేసుకొని చక్కగా తీసుకొచ్చారండి. అంతా వుడ్ ఫ్లోర్ కదా ఇక్కడ. సో వుడ్ ఫ్లోర్ మీద గీతలు పడితే మళ్ళీ కొంచెం కష్టంగా ఉంటుందని వాళ్ళు మంచిగా ఇన్స్టాల్ చేశారు. మేము బెస్ట్ బైలో తీసుకున్నాము ఫ్రిడ్జ్. ఇందాక నేను చెప్పాను కదండి స్మార్ట్ ఫ్యామిలీ హబ్ అని. అది ఆ స్క్రీన్ కనిపిస్తుంది కదా అతను ఇన్స్టాల్ చేస్తున్నప్పుడు, ఆ స్క్రీనే ఫ్యామిలీ హబ్. అంటే ఫ్యామిలీ హబ్ అంటే చిన్న ఐప్యాడ్ లాంటిది అనుకోండి సుమారుగా చెప్పాలంటే. అంటే ఇందులో మనం యూట్యూబ్ అండ్ ఇన్స్టాకార్ట్, అమెజాన్ యాప్స్, అలా డిఫరెంట్ డిఫరెంట్ యాప్స్ ఉంటాయి కదా. మనం ఇప్పుడు పాండోరా అని మ్యూజిక్ వినడానికి, అమెజాన్ మ్యూజిక్, అలా అన్ని యాప్స్ ఉంటాయి. శాంసంగ్ వాడు కొన్ని యాప్స్ వాడు ఆల్రెడీ ఇన్స్టాల్డ్ అయి ఉంటాయి. సో వాడు మంత్లీ అప్డేట్స్ లాగా పెడుతుంటాడు, కొన్ని యాప్స్ రిలీజ్ చేస్తాడు. సో మనం అప్డేట్ చేసుకున్నప్పుడల్లా కొన్ని కొన్ని కొత్త యాప్స్ ఏవైతే ఉన్నాయో అవి మనకు వస్తూ ఉంటాయి అన్నమాట. ఇందులో ఫ్యామిలీ హబ్లో ఏంటంటే ఇప్పుడు మనం ఇక్కడ అమెరికాలో సెక్యూరిటీ సిస్టమ్స్ ఉంటాయి కదా, కెమెరాస్. సో సెక్యూరిటీ కెమెరాస్ మనం మనకి ఇచ్చిన యాప్స్లో అవైలబుల్ ఉన్నాయి. మనం సెక్యూరిటీ కెమెరాస్ అదే బ్రాండ్ కనుక కొనుక్కుంటే మనం ఈ ఫ్యామిలీ హబ్లో చూసుకోవచ్చు అనమాట. సో ఇప్పుడు నేను ఇన్స్టాల్ చేస్తున్నాను ఆ ఫ్యామిలీ హబ్. సెలెక్ట్ చేసుకొని లాంగ్వేజ్, వైఫై ఇన్స్టాల్ చేసి నా జీమెయిల్తో లాగిన్ అవుతున్నాను శాంసంగ్ అకౌంట్ ఉంటే. సో అలా లాగిన్ అయ్యాక మీకు చూపిస్తాను అందులో ఏమున్నాయో ఏంటో. ఇదిగోండి మోస్ట్లీ జీమెయిల్ అన్నీ ఇచ్చేసి లాగిన్ అయిపోయాను. సో ఇక్కడ మనం ఇది అలెక్సాతో కూడా ఆపరేట్ చేయొచ్చు. మనం అలెక్సా ద్వారా మనం నోటిఫికేషన్స్ దీనికి అన్నీ ఇవ్వచ్చు. లైక్ టైమర్స్ పెట్టుకోవచ్చు, రిమైండర్స్ పెట్టుకోవచ్చు. అండ్ ఇంకా మనం లైక్ గ్రాసరీస్ ఏం కొనాలి ఏంటి అనేది అలా రాసుకుంటాం కదా లిస్ట్. అవి ఇంకా రాసుకోకుండా జస్ట్ అలెక్సాకి చెప్తే అది షాపింగ్ కార్ట్లో యాడ్ చేసి ఉంచుద్ది. సో ఇంకా దీనిలో వైట్ బోర్డ్ ఆప్షన్ ఉంటుంది, ఏమన్నా మనం రాసుకోవచ్చు. ఇందులో యూట్యూబ్ కూడా ఉందండి. యూట్యూబ్ నేను ఓపెన్ చేస్తాను. ఫస్ట్ కొత్త ఫ్రిడ్జ్ కదా మనకి, మన ఇండియన్ సాంప్రదాయం ప్రకారం మేమైతే యూజువల్గా గణేష్ సాంగ్ ప్లే చేస్తాము ఏది కొత్తది వచ్చినా. సో ఇక్కడ నేను గణేష్ సాంగ్ పెడుతున్నాను.
సో ఇంకా మా ఫ్రిడ్జ్లో ఇంకొక కొత్త ఫీచర్ ఉందండి. అదేంటంటే మనకి ఫ్రిడ్జ్ లోపల ఏమున్నాయో తెలుసుకోవాలి, ఎక్కడన్నా షాపింగ్కి వెళ్ళినప్పుడు ఏమున్నాయి ఏంటి గుర్తులేదన్నప్పుడు చూసుకోవాలంటే వ్యూ ఇన్సైడ్ అని ఒక ఆప్షన్ ఉంటుంది. దానిలో నుంచి మనం ఇలా ఫ్రిడ్జ్లో ఏమున్నాయి ఏంటి ఏం లేవు అని చూసుకోవచ్చు. సో అదండి మా కొత్త ఫ్రిడ్జ్ ఇలా ఉంది. మీకు నచ్చింది అనుకుంటున్నాను. మరిన్ని వీడియోస్ కోసం నా యూట్యూబ్ ఛానల్ అమెరికాలో నాన్నకుట్టి ఛానల్కి సబ్స్క్రైబ్ చేసి షేర్ చేయండి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో. Thank you for watching.